Do it fast. శ్రద్ధ ఏం చేస్తున్నావు? అక్క ఏం చేస్తుంది? చపాతీనా? చపాతీ రోల్ చేస్తుంది అక్క. అన్నం అయిందా మరి? ఇంకా అన్నం కాలేదా? ఓకే, మరి పప్పు కడిగేసే, మరి అన్నం అయిన తర్వాత ఏం కర్రీ? పప్పు వండుకుంటున్నారా మీరు? అవునా? ఓకే. పైన పెట్టి పెట్టు. చల్ ప్లేట్ మూడ పెట్టి పెట్టు.
అన్న వడ్డించి ఇప్పుడు. గులాబ్ జామ్ కూడా పెట్టు. అంతే.